హలో హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. రైల్వే గ్రూప్ డి సికింద్రాబాద్ జోన్ సంబంధించినటువంటి ప్రొవిజనల్ ప్యానెల్ 1 వచ్చేసి రిలీజ్ చేయడం జరిగింది. డిక్లరేషన్ ఆఫ్ ది ఫైనల్ రిజల్ట్స్ వచ్చేసి ఇక్కడ క్లియర్గా ఒక 39 పేజీలతో వచ్చేసి ఒక పీడిఎఫ్ని వచ్చేసి రిలీజ్ చేయడం జరిగింది. ఇందులో మీకు ఏ పోస్ట్ ఇవ్వడం జరిగిందో క్లియర్గా ఇక్కడ చెక్ చేసుకోండి. మీకు రోల్ నెంబర్ ఎంటర్ చేసి చూడండి ఫ్రెండ్స్, ఇది వచ్చేసి మీ యొక్క సిబిటి ర్యాంకు అదేవిధంగా మెడికల్ స్టాండర్డ్ బట్టి పోస్టింగ్ అయితే ఇవ్వడం జరిగింది అనమాట. మీకు పోస్ట్ అయితే ఇవ్వడం జరిగింది క్లియర్గా ఇక్కడ. అయితే ఎంతమందిని యొక్క ప్రొవిజనల్ ప్యానల్ 1లో అయితే తీసుకోవడం జరిగిందంటే 7,305 మంది క్యాండిడేట్స్ వచ్చేసి ఇక్కడ పోస్టింగ్ అయితే ఇవ్వడం జరిగింది. ఫస్ట్ యొక్క ప్యానల్లో వచ్చేసి 7,305. యాక్చువల్లీ ఉన్న వేకెన్సీ ఒకసారి చూసినట్లయితే 9,300 వేకెన్సీ ఉన్నాయి. ఇంకా ఒక 2,000 వేకెన్సీ వచ్చేసి నెక్స్ట్ ప్యానల్లో వచ్చేసి వాళ్ళు వచ్చేసి రిలీజ్ చేయడం జరుగుతుంది అనమాట. వాళ్ళకు ఏ ఏ పోస్టులు అయితే ఇవ్వడం జరుగుతుందో నెక్స్ట్ ప్యానల్లో వాళ్ళు ఇవ్వడం జరుగుతుంది. ఇక్కడ చూడండి ఫ్రెండ్స్, క్లియర్గా ఇక్కడ మెన్షన్ చేశారు చూడండి. ప్రొవిజనల్ ప్యానల్ ఆఫ్ 7,305 క్యాండిడేట్స్ ఫర్ రిక్రూట్మెంట్ ఇన్ లెవెల్ 1 ఇక్కడ తీసుకోవడం జరిగింది. చూడండి ఫ్రెండ్స్, ఇక్కడ క్లియర్గా మెన్షన్ చేశాడు. ఇక్కడ పీడబ్ల్యూబీడి ఫస్ట్ అయితే ఇవ్వడం జరిగింది. ఇక్కడ అసిస్టెంట్ వర్క్షాప్లో అసిస్టెంట్, అదేవిధంగా ఇక్కడ వచ్చేసి అసిస్టెంట్ సిగ్నల్ అండ్ టెలికామ్, ఈ విధంగా వచ్చేసి ఫస్ట్ వచ్చేసి పీడబ్ల్యూబీడీ క్యాండిడేట్స్కి సంబంధించి ఇవ్వడం జరిగింది. దాని తర్వాత వచ్చేసి ఇక్కడ నాన్ పీడబ్ల్యూ క్యాండిడేట్స్కి అయితే ఇవ్వడం జరిగింది. చూడండి ఫ్రెండ్స్, ఈ యొక్క పీడిఎఫ్లో వచ్చేసి సీసీఏ క్యాండిడేట్స్ సంబంధించి ఇక్కడ రోల్ నెంబర్స్ అయితే లేవు. వాళ్ళకు వచ్చేసి సపరేట్గా ఇవ్వడం జరుగుతుందని మనకు ఒక పాయింట్ అయితే ఇవ్వడం జరిగింది అనమాట. సీసీఏ క్యాండిడేట్స్ ఎవరైతే ఉన్నారో మీకు వచ్చేసి మీకు పోస్ట్ సంబంధించి మీకు సపరేట్గా ఇస్తారనమాట. సపరేట్గా పీడిఎఫ్ ఇస్తారు. మీకు ఏ పోస్ట్ అయితే వాళ్ళైతే ఇవ్వడం జరిగింది అనేది మీకు సపరేట్ పీడిఎఫ్ అయితే వాళ్ళు రిలీజ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఇది వచ్చేసి ఓన్లీ యొక్క పీడిఎఫ్లో పీడబ్ల్యూబీడీ అదేవిధంగా నాన్ పీడబ్ల్యూబీడీ వాళ్ళకి సంబంధించి మాత్రమే ఇందులో పోస్టుల వివరాలు అయితే ఉన్నాయన్నమాట. ఎవరికి ఏ పోస్ట్ ఇవ్వడం జరిగిందని దాని గురించి డీటెయిల్స్ అయితే ఓన్లీ పీడబ్ల్యూబీడీ అదేవిధంగా నాన్ పీడబ్ల్యూబీడీ క్యాండిడేట్స్ వాళ్ళకి సంబంధించిన పోస్టులు మాత్రమే ఇక్కడ ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ క్లియర్గా ఇవ్వడం జరిగింది చూడండి. నాన్ పీడబ్ల్యూ క్యాండిడేట్స్ కూడా అసిస్టెంట్ వచ్చేసి వర్క్షాప్, అదేవిధంగా ఇక్కడ చూసినట్లయితే అసిస్టెంట్ బ్రేడ్స్ వచ్చేసి, అదేవిధంగా ఇక్కడ పాయింట్స్ మెను. ఇక్కడ మీ రోల్ నెంబర్ చెక్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ రోల్ నెంబర్ అయితే ఇచ్చారు. మీ రోల్ నెంబర్ ఎంటర్ చేసి మీ రోల్ నెంబర్ వచ్చేసి ఏ పోస్ట్ అయితే రావడం జరిగిందో మీ యొక్క రోల్ నెంబర్కు చెక్ చేసుకోండి. ఇక్కడ పోస్టింగ్ అనేది ఇక్కడ మీ యొక్క సిబిట్లో ఉన్నటువంటి మీ యొక్క స్కోర్ ఆధారంగా, అదేవిధంగా ఇక్కడ మీ యొక్క మెడికల్ స్టాండర్డ్ని బట్టి వాళ్ళైతే ఇక్కడ తీసుకోవడం జరిగిందనమాట. పోస్ట్ వచ్చేసి మీకు అంటే అక్కడ ఉన్నటువంటి పోస్టులను బట్టి. ఇక్కడ చూడండి ఫ్రెండ్స్, క్లియర్గా ఇక్కడ మనకు కొన్ని పాయింట్లు కూడా మెన్షన్ చేశారు చూడండి. దిస్ ప్యానెల్ ఈజ్ ప్రిపేర్డ్ ఆన్ ది బేసిస్ ఆఫ్ ఓవరాల్ ర్యాంక్ ఇన్ సిబిటి, అవైలబుల్ వేకెన్స్ ఆర్ పోస్ట్ అండ్ ఫిట్నెస్ ఇన్ మెడికల్ కేటగిరీ. చూడండి ఫ్రెండ్స్, ఇక్కడ మీ యొక్క సిబిటిలో వచ్చినటువంటి ర్యాంక్ను బట్టి, అదేవిధంగా అవైలబుల్లో ఉన్నటువంటి వేకెన్స్, అదేవిధంగా పోస్ట్ని బట్టి, అదేవిధంగా ఫిట్నెస్ యొక్క మెడికల్ ఫిట్నెస్ని బట్టి ఇక్కడ వచ్చేసి ఈ యొక్క ప్రొవిజనల్ ప్యానల్ 1 వచ్చేసి ప్రిపేర్ చేయడం జరిగిందని వాళ్ళు క్లియర్గా ఇక్కడ ఒక పాయింట్ అయితే మెన్షన్ చేయడం జరిగింది. అదేవిధంగా సెకండ్ పాయింట్ చూడండి. ది ఫైనల్ రిజల్ట్స్ పర్టైనింగ్ టు కోర్స్ కంప్లీటెడ్ యాక్ట్ అప్రెంటిసెస్ సిసిఏ విల్ బి డిక్లేర్డ్ సెపరేట్లీ. ఎవరైతే సిసిఏ క్యాండిడేట్స్ ఉన్నారో వాళ్ళకు వచ్చేసి మీ యొక్క పోస్టుల యొక్క వివరాలు వచ్చేసి సెపరేట్లుగా ఇవ్వడం జరుగుతుందని ఇక్కడ వాళ్ళకి సంబంధించింది కూడా ఇక్కడ ఒక పాయింట్ అయితే ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఇదన్నమాట ఓవరాల్గా వచ్చేసి 7,305 క్యాండిడేట్స్కి వచ్చేసి మొదటి ప్యానల్లో వచ్చేసి వాళ్ళకు పోస్టులు అయితే ఇవ్వడం జరిగింది. ఇక్కడ చెక్ చేసుకోండి. మీకు ఏ పోస్ట్ వచ్చిందో కింద మన యొక్క కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. చాలా వరకు మనం వచ్చేసి ఈ యొక్క గ్రూప్ డీకి వచ్చేసి సంబంధించిన ప్రతి అప్డేట్ అయితే మన యొక్క ఛానల్ అయితే తెలపడం జరిగింది. జనరల్ సైన్స్ క్లాసెస్ కూడా మన యొక్క యూట్యూబ్ ఛానల్లో వచ్చేసి చెప్పడం జరిగిందనమాట. ఈచ్ అండ్ ఎవ్రీ క్లాసెస్ వచ్చేసి అందరికీ ఉపయోగపడేలాగా వచ్చేసి మన క్లాసెస్ కూడా అందించడం జరిగిందనమాట. రైల్వే గ్రూప్ డి ఆస్పిరెంట్స్కి వచ్చేసి ఈ యొక్క పీడిఎఫ్ వచ్చేసి మన యొక్క టెలిగ్రామ్ ఛానల్లో వచ్చేసి నేను సెండ్ చేస్తాను. డౌన్లోడ్ చేసుకొని మీ యొక్క రోల్ నెంబర్ ఉందో లేదో, మీకు ఏ పోస్ట్ అయితే ఇవ్వడం జరిగిందో దాని గురించి మన యొక్క కామెంట్ సెక్షన్లో వచ్చేసి మీకు ఏ పోస్ట్ అయితే మీకు వచ్చిందో కింద కామెంట్ సెక్షన్లో మెన్షన్ చేయండి ఫ్రెండ్స్. ఇదన్నమాట ఓవరాల్గా రైల్వే గ్రూప్ డి సంబంధించినటువంటి
సికింద్రాబాద్ జోన్ సంబంధించినటువంటి మొదటి ప్యానల్గా వచ్చేసి 7,305 మందికి వచ్చేసి పోస్టింగ్ అయితే ఇవ్వడం జరిగిందనమాట. ఇది ఓవరాల్గా వచ్చేసి రైల్వే గ్రూప్ డి సంబంధించిన అప్డేట్ ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.